বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। প্রযোজনা ও পরিবেশনায় উল্লাস Islamic cassette products, royal plaza, দ্বিতীয় তলা, সিডিএ মার্কেট, আমতল, রিয়াজউদ্দিন বাজার, চট্টগ্রাম। মোবাইল 01711263461 এবং 01815354650। সূরা আসর ফরগিয়ো না? والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات. আসর মানি সময়। আসর মানি কি ওয়া? আসর মানি আসরর অক্ত। আসর মানি যুগ। আসর মানি সময়। আসর মানি কি? সময়। 1 ঘন্টা অক, 2 ঘন্টা অক, 3 ঘন্টা অক, যেহনো কি? সময়। ইয়া আল্লাহ, আসর মানি ইবা হন সময়? হদ্দে যে সময় লই আঁর নবীর লই নিসবত আছে সময় ইবা। আসর মানি আসরুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর নবীর সময়, অর্থাৎ এন উগ্গা সময়, যেই সময়রে আঁর নবীর লই বাজাই দি, শেষ জমানা, ইবা আঁর নবীর সময়, আসর মানি ইবা, আসর মানি ওই সময়, 1 ঘন্টা, 2 ঘন্টা, 3 ঘন্টা, 4 ঘন্টা, আঁর নবীর নামে মাহফিল গরিগিয়ো, এই 3 ঘন্টার সময় ইবা, আসর মানি সময় ইবা। জোরে সোরে বলেন সুবহানাল্লাহ। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! আসর মানি ইবা আঁর নবীর মাহফিলর সময়, নবীর লই সময় ইবা বাইজ্জে, নবীর মাহফিলর লই সময় বাইজ্জে। দরবারে মুস্তফাত গেইয়ো, 1 ঘন্টা, 2 ঘন্টা, 3 ঘন্টা, 1 দিন, 2 দিন, 8 দিন রইয়ো, এই সময় ইবা। এই সময় ইবারে যদি তুঁই ফাইয়ো দে অয়, তইলে তুঁই বউত বড় ভাইগ্যবান। এই সময় ইবা যারা ফাইয়েরে হাজত ন লাগার, হদ্দে বেয়াগ্গুন নুকসানি। বেয়াগ্গুন কি? নুকসানি। এতাল্লাই لفي خسر, মানুষ বেয়াগ্গুন নুকসানি, দামি সময় ফাইয়্যে, ইবারে হাজত ন লাগার। হারা হাজত লাগাইত ফারিবো? إلا الذين آمنوا وعملوا الصالحات। যারা আশেকে রসুল, আমানু মানে আশেকে রসুল, আমানু মানে কি? আশেকে রসুল, وعملوا الصالحات, আঁর নবীর শরীয়তর উঅরে আমল গরিগি, আঁর নবী যিন হইয়্যে ফালন গরিগি, আঁর নবী এবাদত গইত্তে হইয়্যে, নমাজ ফইত্তে হইয়্যে, রোজা রাইকতে হইয়্যে, হজ গইত্তে হইয়্যে, জকাত দিতে হইয়্যে, মা বাফর খেদমত গইত্তে হইয়্যে, কোরআন তেলাওয়াত গইত্তে হইয়্যে, তসবিহ ফইত্তে হইয়্যে, মাইনষর কি গরিগি, খেদমত গরিবাল্লা হইয়্যে, বাবা প্রতিবেশীর হক দিবাল্লা হইয়্যে, মা বাফরে মানিবাল্লা হইয়্যে, বউ ফোয়ার হক দিবাল্লা হইয়্যে, ভাই বেরাদরর হক দিবাল্লা হইয়্যে, এই আঁর নবী যিন শরীয়তর হুকুম আহকাম দিয়্যে, এইন মতে ইবা কি গরিগি? আমল গরিগি। কিন্তু শর্ত কি? আগে ইমান লাইবো। কি লাইবো ওয়া? ইমান লাইবো। ইমান মানি এশকে রসুল। ইমান মানি কি? এশকে রসুল, হুব্বে রসুল। ইয়ানর ফরদি আমল ইন গরিগি। আবার আমল ইন গইল্লেও কিন্তু কলবর মাঝে ইয়ান নাই। কলবর মাঝে কি নাই? ইয়ান নাই। আঁই নমাজ আছে, রোজা আছে, হজ আছে, দর আছে, মিসওয়াক আছে, ঢিলাও আছে। তারফরে বাদে চারিমিক্কা গরির, কোরআন তেলাওয়াত গরির, ইয়ান গরির। কিন্তু কলব খালি। কলব খালি, কলবর ভিতর নবী নাই। আছে হডিল্লে, আঁর ডইল্যা উগ্গুয়া মানুষ। মেডির তৈয়ারি, জোরে হঅন নাউজুবিল্লাহ। ইবাত্তে এলমে গায়েব টায়েব হদিন কিছু নাই। আঁরার ডইল্যা উগ্গুয়া 10 জইন্যা মানুষ এরি, জোরে হঅন নাউজুবিল্লাহ। এডিল্যা আকিদা রাইরে যদি আঁই কোরআন তেলাওয়াত 100 হতম দিলাম, হ্যাঁ, 10,000 রাকাত নমাজ ফইল্লাম, বউত রোজা রাইলাম, কিছু অইতো ন। আমল ইনর নাম এবাদত অইতো ন। ইনর নাম কি? এবাদত। আল্লাহ হয় দে, আঁই তোর ইন চাইতাম ন। আগে তোর কলবত চাইয়ুম দে, إن الله لا ينظر إلى صوركم ولا إلى أموالكم। তোর আমল ইন চাইতাম ন। আগে তোর কলবর ভিতরে আঁর নবী আছে না নাই, ইয়ান চাইয়ুম। আঁর নবীর ফতি যদি আকিদা যদি হারাপ থাকে, তোর আমল ইন আঁই লইতাম ন। আর যদি নবীর ফতি আকিদা যদি ঠিক থাকে দে অয়, মহব্বতর, তাজিমর, ভক্তির, হ্যাঁ, আজমতর আকিদা রাখিয়েরে আমল যদি ইন গরস দে অয়, অল্প আমল অইলেও আঁই ইনর 10 গুণ সওয়াব দিয়ুম। এই, অল্প আমল গইল্লেও হ গুণ? এক আমলে 10, এক আমলে কি? 10 নয়, বাড়াতে, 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 وترزق من تشاء بغير حساب। আল্লাহ চাইলে হিসাব ছাড়া ইবারে কি দিত ফারিবো? সওয়াব দিবো। জোরে বলুন সুবহানাল্লাহ। এশকে রসুল লাগিব, নিসবতে রসুল লাগিব। নিসবত ইয়ান নাই, ওদ্দির আমল আছে, উদ্দির কি আছে? নিসবত। কিয়র ডইল্যা? ওই অনরার সিরিঙ্গা নতুন নতুন হোটেল হইয়ে, চাইয়ো না, প্লাস্টিকর আঙ্গুর দেইক্কো না? প্লাস্টিকর আঙ্গুর, ওবা দেইক্কো না হঅ না? প্লাস্টিকর আপল, প্লাস্টিকর আঙ্গুর, প্লাস্টিকর ডাব, ডাব হট্টা রইয়ে প্লাস্টিকর। এডে বড় বড় হোটেলর সামনে নারকেল গাছ হট্টা দিয়ে, ডাবও দিয়ে, সৌদি আরবর মইধ্যে। ওমা দেইদ্দি সাদে সুন্দর, ওহো দা হদে এডে মক্কা শরীফর কি দেইলাম? নারকেল গাছ ডাবও দের গিয়ে হোটেলর সামনে, বাহ, সুন্দর, অবাক গিয়ে হইলাম। রাতিও চাইলাম, দিনেও চাইলাম। ওমা, আস্তে গরি কিনারে যাই ধরি দি বেগ্গুন প্লাস্টিক। বেগ্গুন কি? বউত দূরত্তুন তাই মনে অদ্দে একবারে মানে তাজা তাজা ডাব। গরমর সময় যদি মনে অদ্দে লইয়েরে হাইবল্লা, ও ভাই, যে কয়লা ধরি চার দিবে কি? ইবা কি ওয়া? প্লাস্টিক। প্লাস্টিকর ডাবত্তুন ফানি বার যাইবো না? ইয়ো বাজি, ইমান ছাড়া, নবীর মুহাব্বত ছাড়া, উদ্দির আমল মানি বলদি প্লাস্টিকর ডাব। কি প্লাস্টিকর ডাব? এই প্লাস্টিকর ডাবত্তুন কিছু আইস্তো ন। কি লাইবো? বাজি, এশকে রসুল লাগিবো। ইবা দিয়েরে আমল গইল্লে এক আমলে 10। من جاء بالحسنة فله عشر أمثالها। আল্লাহ হদ্দে কি, এক্কান গরিবে হাসানা, আঁই খুদাই এক্কানর বদলে এক্কান ন ফাইবা, আর নুয়ান আঁই খুদার ফক্কত্তুন দিদ্দি। কিয়া? তোঁয়ার লয় আঁর নবী আছে দে। জোরে বলো সুবহানাল্লাহ। তোঁয়ার লয় হন আছে? আঁর নবী আছে। কিয়া? হডে আছে? হদ্দে তোঁয়ার কলবত। কিয়া? আঁই খুদাই তোঁয়ার জিসিম চাইতাম ন, তোঁয়ার আমল চাইতাম ন। আগে চাইয়ুম দে তোঁয়ার কলবর ভুতরে আঁর নবী আছে না। তো নবী কেনগরি থাইবো? হদ্দে নবী থাইবো দে মুহাব্বতর মাধ্যমে। ওবা, কিয়র মাধ্যমে? হার মাধ্যমে? তো মুহাব্বতর মাধ্যমে কেনগরি নবী থাকে? সাহাবি উগ্গুয়া আইস্যে আঁর নবীর দরবারত, হুজুর, কিয়ামত হঁত্তে অইবো? متى الساعة؟ কিয়ামত হঁত্তে? হুজুর হদ্দে, কিয়ামত কিয়ামত গইত্তে লাইগ্গো দে, ما أعددت لها؟ কিয়ামতর লাই তুই কি তৈয়ারি লইয়্যো? কিয়ামত কি মামুলি জিনিস না? দুনিয়ার কিয়ামত অইবো দে একদিন, দুনিয়ার হিসাবে 50,000 বছর। এর মইধ্যে 12 হাতর সূর্য, সূর্য এত্তুন কোটি কোটি মাইল দূরে, এক্কানা যদি গ্রীষ্মকালে এক্কানা যদি গরম তাপ বাড়ি যায়, আঁরার কি অবস্থা অয়? অয় না ন অয়? তই এইল্যা 12 হাতর তফাতর সূর্য আইবো, কি অবস্থা অইবো? আরে কিয়ামত কিয়ামত গইত্তে লাইগ্গো। সাহাবি হদ্দে, তুই কি তৈয়ারি লইয়্যো? হুজুর, আঁই বেশি তৈয়ারি ন লই। আঁত্তে বেশি নামাজও নাই হুজুর, আঁত্তে বেশি রোজাও নাই, সদকাও নাই। সাফ সাফ হতা, ইয়া রাসূলুল্লাহ, আঁত্তে তো এক্কান জিনিস আছে। আঁর ফুঁজি এক্কান, কি ফুঁজি? إني أحب الله ورسوله। আঁর কলবর ভুতরে আল্লাহ এবং রসুলর মুহাব্বত আছে। ইন কি মুখর হতা না? কার সাহাবি অলে আঁর নবীর লয় কি মুখর হতা হইয়ে না? মুখর হতা হইয়ে দে ইন মুনাফেক অল। মুখর কলমা ফরিয়ে দে হারা? মুনাফেক অল। সাহাবি অল মুখর হতা ন, দিলত যিয়ান মুখত ইয়ান। ইবা সাহাবি। হুজুর, আঁত্তে বেশি আমল নাই, আঁত্তে হুজুর আল্লাহ আল্লাহ রসুলর মুহাব্বত আছে। তা আঁর নবী উত্তর কি দিল? ফলাফল কি দিল? المرء مع من أحب। এক রওয়ায়েতত মানুষ যে যারে মহব্বত গরে, ইবা ইবার উয়ারে আছে, থাকিবো, এডেও থাকিবো, কবরতও থাকিবো, এডেও থাকিবো। আরেক রওয়ায়েত আছে দে, أنت مع من أحببت, তুঁই যারে মহব্বত গরো, এইবার উয়ারে তুঁই সদা সর্বদা আছো। তুঁই যদি আল্লাহ আল্লাহ রসুলর মহব্বত গরো, তুঁই আঁর উয়ারে এহন আছো। তুঁই আঁর উয়ারে কি? আছো, আঁর সাহাবি হিসাবে আঁর দলর মইধ্যে আছো, আছো। কবরত গেলেও আঁর উয়ারে আছো। হাশরর ময়দানত গেলেও আঁর উয়ারে আছো। বেহেশতত গেলেও আঁর উয়ারে আছো। জোরে জোরে বলো, সুবহানাল্লাহ। তইলে নবীরে যদি মহব্বত গরে সত্যকারী বান্দারা অলে, তো মানুষ ইবা নবীর উয়ারে কিনা? নবীর উয়ারে কিনা? নবীর কি? উয়ারে। নবীর উয়ারে। কেনগরি নবীর উয়ারে? হদ্দে ইবার কলবর ভুতর নবীরে মহব্বত গরো, নবীর মহব্বতর নূর ইয়ান কলবর ভুতর আছে, গোয়া কি ইবা নবীর উয়ারে আছে, জোরে জোরে বলো, সুবহানাল্লাহ। মহব্বতর মাধ্যমে। কিয়র মাধ্যমে? তো মহব্বতর নাম ইয়ান ন যে, ইবা আঁর ডইল্যা উগ্গা মানুষ। ইয়ান কি মহব্বতর হতা না? ইয়ান তো বেয়াদবির হতা। কিয়র হতা? বেয়াদবির হতা। মহব্বত যেত্তে গরিবা, আঁই নবীর বেয়াগ্গিন কুরবান, আঁর জান, মাল, ফোয়া, বউ, ভাই, বন্ধু, মা, বাপ, সব কিছু টাকা ফইসা আঁই আঁর নবীর লাই কুরবান গরিলাম। ইয়ান না মহব্বতর হতা। অয় না নয় বা? এইল্লা মহব্বতর হতা হঅন ফরিবো, উম্মত অন ফরিবো। এডিল্লা সিদ্দিক আকবরে গরিগিয়ে, আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু ইয়ান গরিগিয়ে দে তো, ইবা বেয়াগ্গুনর উদ্দি গিয়ে গই, বলুন সুবহানাল্লাহ। ইবা আঁর নবীর উয়ারে। এতল্লাই আল্লায় কোরআন শরীফত হঅর, মুহাম্মাদুর রাসূলুল্লাহ ওয়াল্লাযীনা মাআহু। মুহাম্মাদুর রাসূলুল্লাহ ওয়াল্লাযীনা মাআহু, আল্লাহর হাবিব, ওয়াল্লাযীনা মাআহু, ওই ব্যক্তি অল, যে ব্যক্তি অল আঁর নবীর উয়ারে আছে। কেনগরি উয়ারে আছে দে? হুয়া, আঁর নবীর উয়ারে আছে, আঁর নবীর উয়ারে আছে। দুনিয়াতও আছে, কবরও আছে, ময়দানে হাশরও আছে। সব সময় হার উয়ারে আছে? নবীর উয়ারে আছে। কেনে? নবীর উয়ারে কেনে আছে? হদ্দে নবীর উয়ারে তাইবো দে ইবা মহব্বতের মাধ্যমে। কিয়র মাধ্যমে? মহব্বতের মাধ্যমে। মদিনা শরীফর নবী আঁরা অইলাম দে এডে, হদ্দে আঁরো নবীর উয়ারে। কেনে? মহব্বতর মাধ্যমে। আঁরা যদি দেশ ভিন্ন অয়, বডি ভিন্ন অয়, আরবি, আঁরা বাঙালি, ভাষা ভিন্ন, বডি ভিন্ন, দেশ ভিন্ন, সাত সমুদ্র তেরো নদীর ব্যবধান, কিন্তু কলব তো নবীর এন্ডে আছে। কলব হডে আছে? হডে আছে ওয়া? কলব হডে? তইলে নবীর উয়ারে আছে না নাই? তা আল্লাহ হদ্দে যারা নবীর উয়ারে আছে মহব্বতর মাধ্যমে, যারা নবীর উয়ারে কি আছে? মহব্বতর মাধ্যমে আছে। ইতারা হডিল্লা, ইতারার শান বয়ান গরের। আশিদ্দাউ আলাল কুফফার। নবীর দুশমন অলর লাই কঠোর। যারা এশক এবং মহব্বত লইয়েরে নবীর উয়ারে আছে, নবীর জিকিরর দুফা, নবীর দরুদ শরীফর দুফা, নবী নবী গরের, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ গরের, নবীর দরুদ শরীফ ফরের, আর নবীর নাম শুনিলে চুমা হার, নবীর নাম শুনিলে দরুদ শরীফ ফরের, নবীর নাম শুনিলে চোগদি ফানি বাইর অর। এডিল্লা যেইউন আশেকে রসুল, এইউন নবীর উয়ারে আছে, এইউন যদি নবীর বিপক্ষে হনিক্কায় হতা হই দেয়, হয়তো এত্তে কঠোর অই যাগই, এত্তে কি অই যাগই, এত্তে কঠোর অই যাগই, এত্তে জান ফরোয়া ন গরে, ইতারে হামলা গরে, গরে না ন গরে? হয়তো আঁই জান দি ফেলিম নবীর শানর মাঝে, নবীর শানত এইল্লা হতা কিয়া হর? আশিদ্দাউ, হদ্দে হনে? তো আল্লাহ হদ্দে নবীর উয়ারে যারা আছে, ইতারার খাসলত অভ্যাস এইল্লা অন ফরিবো, নবীর দুশমন অলর লাই কঠোর অই যন ফরিবো। ইতারার লাই হনো ছাড় নাই, ইতারার লাই হনো কম্প্রোমাইজ নাই, ইতারার লাই হনো সালাম নাই, ইতারার লাই কালাম নাই, ইতারার লাই উড়েক বড়েক নাই, ইতারার লাই বিয়া শাদি নাই, ইতারার লাই খন ফিয়ন নাই, কিচ্ছু নাই, ইতারাত্তুন আলাগ। কঠোর অন ফরিবো। আর রুহামাউ বাইনাহুম, রুহামাউ বাইনাহুম। নবীর যারা অন্যান্য আশেক আছে, ইতারার লয় দরিয়া দিল অইবো। কি অইবো ওয়া? ইতারার লয় কি অইবো? দরিয়া দিল অইবো। ইতারার লয় কঠোর, দুশমনানে মুস্তাফার লয় কঠোর, আর যারা নবীরে মহব্বত গরে, ইতারার লয় বলে কি? দরিয়া দিল। ইতারা কিরে দে? এনিং গরে দে না? হদ্দে না। তারাহুম রুক্কান সুজ্জাদা। তারাহুম রুক্কান সুজ্জাদা। তারারে দেইবান দে কি অবস্থাত? যেইউন অনর এশকর মাঝে ডুফা। যেইউন কি? অনর এশকর প্রেমর মাঝে ডুফা। ইতারা কি গরের? অনর নাম উনিলে হাঁদের, অনর নাম উনিলে চুমা দের, অনর নাম উনিলে অনর নামর মাহফিল অইলে এডে ঘরর মাঝে হাজ হাম বাদ দিয়েরে এডে আই যার গই। এডে কি অই যার গই? আই যার গই, অনর নামর মাঝে কোরবান। সুতরাং তারা শুধু কি গরে? উদে ইন গরি গরি থাকে তারা। তারাহুম রুক্কান সুজ্জাদা, তারারে রুকু অবস্থা, সইদা অবস্থাত, অর্থাৎ তারারে নামাজ অবস্থাত দেখিবা। তইলে যারা নবীরে মহব্বত গরে, ইতারা কি নামাজ ছাড়ি দিয়ে নে? ইতারা ফরে দে আসল নামাজ। ইতারা কি ফরে দে? নবীরে যারা মহব্বত গরে, ইতারা কি ফরে দে? আসল নামাজ ফরে দে। হন নামাজ ফরে? যে নামাজর ভিতরে নবীরে সালাম দে। দে না ন দে? নবীরে হাজের নাজের মনে গরিয়েরে কি দে? এডিল্লা নামাজ অবস্থাত মিজ্জে তারারে ফাইবান। হন নামাজ? যে নামাজর ভিতরে অনরে আসসালামু আলাইকা আইয়ুহান নবী বলিয়েরে সালাম পেশ গরের। আর এক দল বাইর অইয়ে, ইতারা গুরু ঠাকুর হই দিয়ে দে, হয়তো নমাজর মিজ্জে রসুলর খিয়াল আনি ন ফারিবে। জোরে গরি ডঁর গরি ফরো, নাউজুবিল্লাহ। আরো গরো, সুম্মা নাউজুবিল্লাহ, সুম্মা নাউজুবিল্লাহ। হয়তো নবীর খিয়ালর ফরিবর্তে গরু উদর গাধার খিয়াল আনি যায়। জোরে গরি ফরো, নাউজুবিল্লাহ। ইতারার কিতাবর নাম বলে তকবিয়াতুল ইমান। আঁরা সুন্নি অলে নাম দিয়ে দে তফবিয়াতুল ইমান। অর্থাৎ ইবা ফইল্লে ইমান যাইবো গই। ইমান কি? যাইবো গই, ইসমাইল দেহলভিয়ে লেহের দে। হয়তো নবীর খিয়াল ন আনিয়েরে কার খিয়াল আনিবে? গরু গাধার খিয়াল। তইলে বাজি অল, ইতারা যিবা ধর্মীয় গুরু, ইবা ইতারারে শিক্ষা দের দে, খবরদার, নমাজর ভিতরে নবীর খিয়াল হনোদিন ন আনিবে। নবীর খিয়ালর ফরিবর্তে অত গরুরে খিয়াল গরিবে, নইলে গাধারে খিয়াল গরিবে। তইলে বাজি অল, এবেলা বুঝত ফারিগো, ইতারার নমাজ ইন কি মারহা? গরু গাধা মারহা, কি মারহা? গরু গাধা মারহা। আর আঁরার নমাজ অইলদে নবী মারহা। আঁরার নমাজ কি মারহা? কি মারহা? কি মারহা ওয়া? নবী মারহা, নূর মারহা। ইতার উগ্গা কি মারহা? গরু গাধা মারহা, আঁরার উগ্গা কি মারহা? নূর মারহা। কিল্লাই আঁরার নমাজ ইবা ফত্ত সমত আঁরার নবীরে কি গরন ফরিবো? ইমাম গজ্জালী রহমতুল্লাহ আলাইহি বয়ান গরেদ্দে এহইয়াউল উলুম কিতাবর মইধ্যে, ওয়াহদির ফি কলবিকা শাখসাহুল আজিম। হদে নবীরে যেত্তে আত্তাহিয়াত ফরিবার সমত, হ্যাঁ, আসসালামু আলাইকা আইয়ুহান নবী হইবার আগদিয়ারে তোঁয়ার কলবর ভিতরে নবীর জাতরে কি গরিবে? খিয়াল গরিবা। তোঁয়ার কলবত কিয়রে খিয়াল গরিবে? নবী আছে ইয়ান খিয়াল গরিবে। সুম্মা সাল্লিম আলাইহি, কলবত নবী আছে ইয়ান খিয়াল গরিয়েরে নবীর উদ্দেশ্যে কি গরিবা? কি গরিবা ওয়া? দেওবন্দ মাদ্রাসার উগ্গা বড় আলেম, শব্বির আহমদ উসমানী, শিব্বির আহমদ উসমানী, মুসলিম শরীফর উগ্গা কি লেইক্কে, শরা লেইক্কে আরবির। ইবার মিজ্জে, এই আত্তাহিয়ার বহসর মিজ্জে এতে যাইয়েরে লেহের দে। হদে যেত্তে বন্দায় যেত্তে কি গরের? আশহাদু আল্লা ইলাহা ইল্লাল্লাহ ওয়া আশহাদু আন্না মুহাম্মাদান, আসসালামু আলাইকা আইয়ুহান নবিয়্যু। এন সমত মিজ্জে হদে এত্তে বন্দা হদে কলব ইবা আরশে আজমত ফোঁছে গই, এডে আরশে আজমর মিজ্জে হদে নবীরে হাজের দেখিবো, ইয়ান দেইয়েরে বন্দায় নবীরে সালাম দিবো। হডে লেহের দে? শব্বির আহমদ উসমানী, শরহে মুসলিম আরবি শরা, চাইয়েরে খুলি চাইয়ো হডে। দেইক্কোনি? দূর পর্যন্ত মানুষ। আর এডিয়েরে ইউনে হদে নাই নাই যে। কি নাই? নাই বুলি হর, কি নাই ওয়া? ইন নাই বুলি হর দে কি নাই? অবাজি, নাই ইবা ফাইয়ে হত্তুন? শয়তানত্তুন ফাইয়ে দে। কাত্তুন ফাইয়ে? শয়তানত্তুন ফাইয়ে। আর শয়তানত্তুন ইমান যেত্তে নাই, শয়তানে ইতারারে সবক দিয়ে দে, ইয়া নাই, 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 নাই। কারণ তার কাছে কি নাই? কি নাই ওয়া? ইমান নাই। আঁরার কাছে ইমান আছে না? আছে না? ইমান যেত্তে আছে, বেগ্গিন আছে। ইমান অইলদে উগ্গা গোড়া। ইমান কি? গোড়া। গোড়া টান দিলে গাছর আগাইন্যা আইয়ে না ন আইয়ে? আমল টামল যা আছে, বেগ্গিন আগাইন্যা, ইমান অইলদে গোড়াইন্যা। গোড়াইন্যা টান দিলে, গোড়াইন্যা যুদি থাকে, আগাইন্যা আশা থাকিবো না ন থাকিবো? গোড়া টান দিলে বেগ্গিন আই যাগই। জোরে বলো, সুবহানাল্লাহ। তাইলে বাজি, আল্লাহ আরো তারিফ গরের, তারাহুম রুক্কাআন সুজ্জাদা। এই নবীর আশেকরে কি দেইবা? নামাজ অবস্থাত দেইবা। কি অবস্থাত দেইবা? নামাজ অবস্থাত দেইবা, রুকু অবস্থাত দেইবা, সইদা অবস্থাত দেইবা। অথবা তারাহুম রুক্কাআন সুজ্জাদান মানে কি? অনে তারারে, অনর আশেক অলরে দেইবান দে, অনর মুহাব্বতর মইধ্যে তারা ঝুঁকি ফরি গিয়ে। অনর হতা উইন্যি, অনর প্রেমর হতা উইন্যি, অইন্য কিছু গে, অনর হতার মইধ্যে তারা ঝুঁকি গিয়ে। রুক্কান সুজ্জাদর মানি, সুকুনর মানি লইয়্যি। অনর প্রেমর হতা উইন্যি, অনর নাম উইন্যি, অনর শান উইন্যি, ইয়ান দি অনে ইতারা নিজর অহমিকা ভুলি যাইয়েরে, ইয়ান দি ইতারা নিজরে সারেন্ডার গরিয়েরে ঝুকি গিয়ে গই। ہاں؟ سرکار کے روضے پر سب سر کو جھکاتے ہیں۔ যেইন গরি গরো, যেতিন গরি গরো, নবীর রওজা মুবারক যাইয়েরে বেগ্গুনে কি ঝুকার? মাথা ঝুকার না ন ঝুকার? যন ফরিবো তো। হ্যাঁ? আদম আলাইহিস সালাম হঅ, সমস্ত ঈসা আলাইহিস সালাম হঅ, সমস্ত আম্বিয়া কেরাম বেগ্গুন, ইয়া নফসি ইয়া মালিক, বেগ্গুনে আঁর নবীর হাঁছে রেফার গরিবো দে। ময়দানে হাশর যেত্তে অই যাইবো গই, বেগ্গুনে আদম আলাইহিস সালামর হাঁছে যার ফোয়া বেগ্গুনে, বাবা, অনে আঁরার বাবা আদম, আঁরারে এক্কানা রক্ষা গরন এই মাশরত্তুন। হযরত আদম আলাইহিস সালাম হঅদে, বাজি, আঁর দ্বারায় সম্ভব ন, তোঁয়ারা নূহ আলাইহিস সালামর হাঁছে। নূহ আলাইহিস সালাম হঅদে, আঁর দ্বারায় ন অইবো, তোঁয়ারা ইব্রাহিম আলাইহিস সালাম। ইব্রাহিম হঅদে, আঁর দ্বারায় সম্ভব ন, মুসা আলাইহিস সালামর হাঁছে। মুসা আলাইহিস সালাম হঅদে, আঁর দ্বারায় ন অইবো, ঈসা আলাইহিস সালাম হঅদে, আঁর দ্বারায় ন অইবো। তা বেগ্গুনে রেফার গরি হার হাঁছে দিবো? সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে। আঁর নবীর হাঁছে যেত্তে বেগ্গুনে কাকুতি মিনতি গরিবো। এই! আঁর নবীর হাঁছে যেত্তে বেগ্গুনে সুয়াল গরিবো। আল্লায় আঁর নবীরে কি হইয়্যে? وأما السائل فلا تنهر। ও আঁর হাবিব, তোঁয়ারে আঁই এতিন বেড়ি নিয়ামত দিয়ি, এতিন শান দিয়ি দে। وكان فضل الله عليك عظيما। إنا أعطيناك الكوثر। অনরে অনেক অনেক নিয়ামত দান গইর্গি, আঁর অনেক নিয়ামত, অনেক কিছু দান গইর্গি। অনর হাঁছে যে যিয়ান চাইবো, ইতে অনরে ফেরত ন দিয়ুম। ময়দানে মাহাশরবাসী বেগ্গুন আঁর নবীর হাঁছে যেত্তে এই মুসিবতত্তুন উত্তরণর সুয়াল যেত্তে গরিবো, আল্লায় আঁর নবীরে হইয়ে দে, وأما السائل فلا تنهر। সাইল যারা আছে, যারা চাইবো, তারা কি গরিবো? আবেদন গরিবো, তারারে অনে ফেরত ন দিয়ুন। আঁর নবী হঅদে, أنا لها, হঅদে কেয়াই গরি ন ফারে, আঁই ইয়ানল্লাই আছি, আঁই তৈয়ার অই আছি। আঁর নবীয়ে আরশে আজমর এডে যাইয়েরে সইদার মইধ্যে ফরিবো, আল্লাহ জাল্লা শানুর তারিফ হামদ সনা গরিবো অনেকক্ষণ ফইয্যন্ত। উন্দিত্তু আল্লাহ কুদরতর হুঙ্কার মারের, لمن الملك اليوم، لمن الملك اليوم، لمن الملك اليوم। আল্লাহ ময়দানে মাহাশরর মইধ্যে জালালিয়তর হুঙ্কার মারের। এই ভয়ে সবাই থরথর হাঁফের। আঁর নবী সইদার মইধ্যে ফরিয়েরে কি গরের? হাঁদিবো। আঁর নবী যখন আল্লাহর পেয়ারা আল্লাহ জাল্লা শানুহু হঠাৎ কুদরতর নজর আঁর নবীর ফরিবো। আল্লাহ হইবো দে, ও আঁর হাবিব, অনে মাথা মুবারক উড়ান, উড়ান, ارفع رأسك, অনে মাথা মুবারক উঠান, অনর মাথা মুবারক তো এডিল্লা নিচে থাকিবার মাথা ন বানাই, অনর মাথা বানাই দি বেগ্গুনর উদ্দি থাকিবেল্লাই। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। অনর মাথা মুবারক বানাই দি উদ্দি থাকিবেল্লাই ইবা কি? ارفع رأسك, অনর মাথা মুবারক উড়ান, اشفع تشفع, অনে সুপারিশ গরুন, আঁই অনর সুপারিশ কবুল গরি। জোরে ফরন, সুবহানাল্লাহ। তো বেগ্গুনরে আঁর নবীয়ে সুপারিশ গরিয়েরে দরজা খুলি দিয়ে বাজি অল। ইয়ান দেখি আঁর পেয়ারা নবীর শান। আল্লায় আঁর নবীরে দান গরি বাজি অল। তেতল্লাই সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গোলামি তাই যোগি বাজি। ইয়ান ছাড়া আর হনো উফায় নাই। ইয়ান ছাড়া কি নাই আর? কলবর ভিতর নবীর প্রেম আনো, নবীর জিকির গরো, নবীর দরুদ শরীফ ফরো। অইন্য আমল কবুল নাই, কিন্তু দরুদ শরীফ কি অওয়া? কবুল। দরুদ শরীফ কি? কবুল। শানে মুস্তাফা। কেন কবুল দরুদ শরীফ? কিয়ামতর ময়দান হযরত আদম আলাইহিস সালাম আরশর ইন্দি কুরসিত বই থাইবো, কিতাবত আছে ইন বেগ্গিন রেওয়ায়েত। ফেরেশতা অলে এই উম্মত উগ্গুয়ারে ধরিয়েরে জাহান্নামত লই যারগই, টানা হিঁচরা গরি। হযরত আদম আলাইহিস সালাম, আজরাইল হযরত আদম আলাইহিস সালামর সন্তান তো। আদম আলাইহিস সালামর সন্তান নয় নে? ফোয়া উগ্গুয়ারে যদি অনর জেলত লই যায়, বাফত্তে কেন লয়? ও কেন লয়? বাফত্তে কেন লয়? ফোয়া অফরাধ গইর্গি, পুলিশে লই যারগই। আজরাইলে বাফ, বাফত্তে কেন কি লাইবো? হারাফ লাইবো না? তখন আঁর নবী এডে ময়দানে মাহাশরত দুঁরিবো কে কে? উম্মতরে বাঁচাইবেল্লাই। হযরত আদম আলাইহিস সালাম হইবো দে, يا أحمد، يا أحمد। ও আহমদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর উগ্গুয়া উম্মতরে ফেরেশতা অলে জাহান্নামত লই যারগই। আঁর নবী উনার মাত্র এক কিছু দুঁর দিবো। দুঁর দেওয়ার ফর দিয়েরে ফেরেশতা অলে হইবো দে, রাহো। হদে কি? হদে হুজুর আমল মাফি, ইবা নেক আমল নাই, গুনার ফাল্লা ভারী, সাব্যস্ত অইয়ে দে ইবারে জাহান্নামত। হদে আমল ইন আবার মাফো। আবার কি গরো? মাফো। আবার মাফি। মাফনর ফরে দেহে দে, নেকির ফাল্লা ইন উরমিক্কা উডি গিয়ে গই। বদির ফাল্লা, গুনার ফাল্লা ভারী। আঁর নবীর জেব মোবারকত্তুন ছোট্ট গরি এক্কান হাগজ বাইর গরিয়েরে খাইল্যা ফাল্লা ইয়ানত দিয়ে। খাইল্যা ফাল্লা দিয়ে। ইয়ে গুরা এক্কান হঅস। ফাল্লা ইয়ানত দঅনর উঁয়ারে উঁয়ারে ফাল্লা ইয়ান ভারী অই গিয়ে গই, ইয়ান উডি গিয়ে গই। ইয়ান নেকির ফাল্লা, ইয়ান বদির ফাল্লা। তো ফাল্লা যিয়ান ভারী ইয়ান অনুযায়ী আমল অইবো। নেকির ফাল্লা যেত্তে ভারী অই গিয়ে গই, এহন ইবা হডে যাইবো? বেহেস্ত যাইবো। এনে রহমতর ফেরেস্তা অল আইস্যে, সলেট দিয়েরে ইবারে বেহেস্ত লই যাইবার লাই। লই যার গই, জাহান্নামর ফেরেস্তা অলে ছাড়ি দিয়ে, ইতারারে লই যার। ইতারা ফেরেস্তা অলে হদ্দে, আঁই যাইয়ুম এক্কানা। হুজুরর উছিলায় যেত্তে আঁই ফাই, হ্যাঁ, আঁইও জানি দে আঁর নেক আমল নাই। হুজুরর উছিলায় আঁই ফাই, আঁই বেহেস্ত যাইয়ুম। আর তেক্কানা হুজুরত্তুন আরজ গরিয়ুম, ইয়া রাসূলুল্লাহ, আঁইও জানি দে আঁর জীবনর মইধ্যে গুনার হাম ছাড়া নেকর হাম নাই। আঁই নিজে নিজে ফায়সালা, আঁর গান আঁই ফায়সালা, আঁর বিচার আঁই গরির দে। আঁইও জাহান্নামত যাইবো, যেহেতু নেক আমল নাই, নেকির ফাল্লা উডা। হুজুর, অনর দয়া অইয়ে, অনর জেব মোবারকত্তুন ছোড মিক্কা হঅজ ইয়ান কি বাইর গরি দিয়ন, যিয়ানর ভারীর হারনে ফাল্লা ভারী অই গিয়ে গই। হয় দে তোর গুনা, তোর যত নেক আমল গইরগো, আমল গইরগো, ডেলি ডেলি বেয়াগ্গিন, আঁর হাছে বেয়াগ্গিন ফাইল ফেশ অইয়ে, দুনিয়াত থাকতেও ফাইল ফেশ অইয়ে, এহনো ফেশ। আঁর নবুয়তর স্ক্রিনত, আঁর নবুয়তর রাডারর মইধ্যে বেয়াগ্গিন আছে। তোর আমলনামা আঁই চাইলাম দে এডে কিচ্ছু নাই। একদিন কিন্তু তুই এক মাহফিলত গেলি, আঁর মাহফিলর মইধ্যে বইয়েরে একবার তুই দরুদ শরীফ ফরগেলি, দরুদ শরীফ ইবা আঁর এডে জমা অই গিয়ে গই, ফরন সুবহানাল্লাহ। আজিয়া ময়দানে হাশরত তোর হনো আমল নাই বাঁচিবার লাই। একবার আঁরত ভক্তি গরি দরুদ শরীফ ফরগোস দে। এই দরুদ শরীফ ইবা আজিয়া তোরে হাম দিয়ে, ইবার ওজনর কারণে, ইবার দ্বারায় তোর নেকির ফাল্লা ভারী অই গিয়ে গই। জোর গরি ফরন সুবহানাল্লাহ, আরো জোর গরি ফরন সুবহানাল্লাহ। দেইক্কোন নি উয়া, হনো আমলে বাঁচাই ন ফাইল্লো, একবার দরুদ শরীফ ফরগি, মহব্বত গরি, কি ফরগি? মহব্বত গরি দরুদ শরীফ ফরগি, এবারে বাঁচি গিয়ে গই। তে এডিল্লা যদি ফত্তিন দরুদ শরীফ ফরো, ফত্যেক অক্তত ফরো, ফত্তিন ফরো, মহব্বত গরি, আল্লাহর নিয়ামত আইবো না ন আইবো? গুনাহ মাফ অইবো না ন অইবো? একবার দরুদ শরীফে যদি ইন মাফ অই গিয়ে গই দে অয়, বদির ফাল্লা গিয়ে গই একবার দরুদ শরীফে, আর শত শত দরুদ শরীফ ফইল্লে গুনাহ আর থার না? এতল্লাই বাজি অল, নবীর আশেক বনি যন গই, নবীর ভক্তি মহব্বত লন, নবীর প্রেমত ডুবি যন গই, নবী ছাড়া আর হনো কি নাই? উফায় নাই। পড় মুমিন নবীর উপর অহরহ দরুদ ভাই, নবী ছাড়া সংকটেতে আপনার কোনো উপায় নাই। আল্লাহুম্মা। জানো মুমিন মোদের নবী রহমতুল্লিল আলামিন, পার করিবেন গুনাহগার উম্মতকে শফিউল মুজনিবিন। আল্লাহুম্মা। ওয়ালা আলে সাইয়্যিদিনা। তো বাজি অল, আল্লাহর নবীর আশেক বনো গই। আল্লাহর নবীর আশেক বনিলে তো আর হনো চিন্তা নাই বাজি। লা খাউফুন আলাইহিম ওয়া হুম ইয়াহজানুন। ওই খেয়াল ন রাখিবে। ওই আকিদা, 2 নম্বরি আকিদা কলবত ন রাখিবে। উগ্গা উগ্গা কিতাব লইবে, আল্লাহর পেয়ারা নবীর সকল ঈদের সেরা ঈদ। সকল ঈদের কি? সেরা ঈদ। আদম আলাইহিস সালামত্তুন, আদম ন, আলমে আরওয়াহত্তুন শুরু অইয়ে দে, আল্লাহ মিলাদ গরি গরি এত্তুন আরম্ভ। হযরত আদম আলাইহিস সালাম, নূহ আলাইহিস সালাম, শীষ আলাইহিস সালাম, ইদ্রিস আলাইহিস সালাম, মুসা আলাইহিস সালাম, ঈসা আলাইহিস সালাম। তারফরে হনে হনে গরি সিদ্দিক আকবর, হনে হনে গরি কেন কেন গরি আঁর নবীর এডিল্লা মিলাদ মাহফিল গরি দে, এই বেগ্গিনর দলিল বয়ান এর ভিতরে কি দিয়া গেইয়ে। বুঝলেন নে? এডে কোরআন শরীফর আয়াত, হাদিস শরীফর আয়াত। উইতারা হদ্দে হনো মিক্কা নাই, আছে না নাই, ইবাত মিজে দাইলে ফাইবা। এডে কোরআন, হাদিস, তৌরিত, জবুর, ইনজিল কিতাব, এডে আসমানি কিতাব, এডে যা আছে বেগ্গিন। বুইজ্জন নি? এর ভুতর দলিল আদিল্লা বেগ্গিন। আগাগোড়া বেগ্গিন আঁর নবীর মিলাদ। ওয়া কি ওয়া? জবিন ইয়ান বানাইয়ে দে কিল্লাই ওয়া? অনরা আল চাষ গরি হাইবাল্লাই। ও না ওয়া। আল চাষ গরিয়েরে এর তিতি হই হই। এনে আলুর চাষ, এনে ধানর চাষ, এনে মরিচ খেতি, এনে ফল খেতি। হাইতা লাইগ্গো দে জবিন ইয়ান কাল্লাই বানাইয়ে দে খুদায়? তোঁয়াল্লাই আল্লাহ বানাইয়ে না? বানাইয়ে দে আঁর নবীল্লাই। জোরে হন সুবহানাল্লাহ। হ্যাঁ, আসমানও আঁর নবীল্লাই। আল্লাহ হদ্দে, "খলাকতুল খালকা লিআজলিকা", সমস্ত মখলুকাত অনল্লাই বানাই দি, জোরে হন সুবহানাল্লাহ। বুইজ্জন না? জবিন বেগ্গিন বানাইয়ে দে হাল্লাই? আঁর নবীল্লাই। ইন বেগ্গিন আঁর নবীরে। আল্লাহ আঁর নবীরে মালিক বানাই দিয়ে। আল্লাহ খালেক, সৃষ্টি গইজ্জে, কিন্তু আঁর নবীরে কি বানাই দিয়ে? মালিক বানাই দিয়ে। ন বুঝন না? মালিক দে না দিত ফারে ন ফারে? একজন আরেকজনরে জবিন দান গরে না? ও হেবা গরে না? দান গরে না? দান গরি দিলে ইবা মালিক অয় না ন অয়? গরে না? আল্লাহ বানাইয়ে। কিন্তু আল্লাহ কি গইজ্জে? দান গইজ্জে। কি গইজ্জে? দলিল কি? ইন্না আতাইনাকাল কাউসার। আঁই অনরে অনেক দি, অনেক কি দি দি? অনেক মুজেজা, অনেক শান, অনেক এলম, অনেক আওলাদ, অনেক উম্মত, অনেক মর্যাদা, অনেক জিকির, আগাগোড়া অনেক, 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 অনেক বেগ্গিন দি ফেলাইয়্যে। দি ফেলাইয়্যে, আল্লাহ দিয়ে, আঁর নবী মালিক। এতল্লাই হদ্দে কি, খালেকে কুল نے آپ کو مالکِ کل بنا دیا، دونوں جہاں ہے آپ کے قبضہ و اختیار میں۔ সালাতুন ইয়া। হ্যাঁ? আহা, তাইলে বেগ্গিন আঁর নবীর। তো হাইত্তার ইবা, এই সমস্ত আঁর নবীর নিয়ামত হাইত্তার ইবা, বাজি মালিকে জবিন চাষ গরি হাইতা লাইগ্গো, মালিকরে কি দঅন ফরিবো? খাজানা দঅন ন ফরিবো? খাজানা দঅন ফরিবো না ন ফরিবো? আল্লাহ হদ্দে, জবিনর মালিক আঁই, আঁর নবীরে বানাই, তোরা আঁর নবীর জবিনত ভোগ গরি হদ্দে, আঁর নবীরে খাজানা দিবি। খাজানা কি? সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। আঁর নবীরে দরুদ শরীফ ফরিবি। আঁর নবীর গুণগান গরিবি, গুণগান বয়ান গরিবি। তই জবিন তোরাল্লাই হালাল। বুঝলি? আঁর নবীয়ে যিয়ান শরীয়ত দিয়ে, শরীয়ত মতিন ফালন গরিবা। শরীয়ত মতিন কি গরিবা? প্রত্যেক জিনিসর আঁর নবী সিস্টেম দেহাই দিয়ে না ন দে? মইল্লে হবর জিয়ারত গরো না? গরো না? চাইয়ো আবার। হবর জিয়ারত নাই, ইয়ান ন হইয়ো। এডে গেলে কি ফোঁছে? ইয়ান ন হইয়ো। আঁরারগিন ফোঁছিবো। আঁরারগিন কি? মোবাইল আছে না? ওবা, মোবাইল আছে না? বিকাশ অ্যাকাউন্ট আছে না? মোবাইলর মধ্যে বিকাশ অ্যাকাউন্ট আছে না? টিয়া একজনে ফাটাইলে আইয়ে নে? আইয়ে নে, হঅ না? কিয়া? বিকাশ অ্যাকাউন্ট আছে দে। আর জনে টিয়া ফাটাইয়ে, এডে আইয়ে না ন আইয়ে? তো বিকাশ অ্যাকাউন্ট যদি ন থাকে এডে, উতে টিয়া ফাটাইলে আইবো না? আইবো না, হঅ না বা? বিকাশ তঅন ফরিবো। ইয়ো আঁরা যারা আশেকে রসুল, রসুলর প্রেম নিয়ে কলবত, কলবর ভিতরে রসুলর প্রেমর সিম এবং বিকাশ অ্যাকাউন্ট লইয়েরে যেত্তে কবরত যাইবো, উদ্দিত্তুন ফাতিয়া দিবা, জিয়ারত দিবা, চালিশা দিবা, যা দিবা, ওর অ্যাকাউন্টে ঢুকাই দিবা, বড়র বড়র এডে কবরর মাঝে বিকাশ অ্যাকাউন্টত তুলি ফাইবো, জোরে বলো সুবহানাল্লাহ। মোবাইলে টিয়া বললে যেন ফোঁছার, উইবার কলবর ভিতরে কি লগাইয়ে? এশকে মুস্তফার সিম লগাইয়ে। এশকে মুস্তফার কি লগাইয়ে? সিম কার্ড ইয়ান লগাইয়ে কলবর ভিতরে। উন্দিত্তুন টিয়া ভরিগো, সোয়াব ভরিগো, ফাতিয়া ভরিগো, খতম ভরিগো, জিয়ারত ভরিগো, যাইবো না ন যাইবো? আর যারা কলবর মাঝে কি ন গরে, এশকে রসুলর, মহব্বতে রসুলর ইমানর সিম কার্ড এডে ন লই যায়, এডে উদ্দি ঢালিলে ফোঁছিবো না? ফোঁছি নিবো না, হঅ না বা? এডিল্লা অ্যাকাউন্ট ছাড়া হট্টা আছে না নাই? আছে না? অ্যাকাউন্ট ছাড়া যারা আছে, উদ্দি দিলে ফোঁছিতো ন। অ্যাকাউন্ট আলা যারা আছে, উদ্দি দিলে ভিতরে কি গরিবো? ফোঁছিবো। তো কেন গরি জিয়ারত গরো? মইয়তরে সামনে লই নে ফিছে লই? সামনে লই ফইল্লে আবার পড়ার গাড়ি ফিছ দি ফেলাইলে। আচ্ছা, ও তোঁয়ারার ঘরর মধ্যে উগ্গা কি আছে? কি আছে? মেহমান গেইয়্যে। কি হইয়্যে? মেহমান গেইয়্যে। মেহমানরে সামনে আইয়নর ফরদিয়ারে, মেহমানরে খানা দানা দিতে লাইগ্যে দে বেগ্গুন ফিছে। কেন গরিবা? উক্কে দে থিয়াই রইয়্যে, ফিছে আতে মেহমানরে কি দের? খানা দের। কেন অইবো চাই হঅ চাই ওয়া? কি অইবো? মেহমান খারাপ মনে গরিবো না ন গরিবো? হদ্দে তুঁই আঁরে ইজ্জত গইল্লা, তুঁই তো আঁরে বেইজ্জত না গইল্লা? তুঁই আঁরে কি গইল্লা? ইয়ো তোঁয়ারা মইয়তরে লই সুরা কেরাত ফইল্লা। বড় গরি মেহমানরে দোয়া দিতে লাইগ্যো দে ফিছেদি খানা দেওনর ধইল্লা। তইলে উগ্গা মেহমানরে ফিছেদি খানা, ফিছে আতে যদি খানা দিলে, ইয়ান যেন বেয়াদবি অয়, মেহমানর মানহানি অয়, ইয়ো কবররে ফিছ গরিয়েরে, কেবলামুখী গরি কবররে ফিছ গরিয়েরে মুনাজাত গরন অইবো অডিল্লা, যে মেহমান আইস্যে, ঘরওয়ালা ফিছে আতে ইবারে খানা দেওনর ধইল্লা। ইয়ান যেন বেয়াদবি, ইয়ানও কি? বেয়াদবি। আদব অইলদে কিতাব, তাহতাবি আলা মারাকিল ফালাহ, কিতাবর নাম হই। খুলি চঅ গই এডে। কবরর সামনে লইয়েরে জিয়ারত গরিবা এবং সামনে লইয়েরে মুনাজাত গরিবা। কেবলা উজু দোয়া গরিবা দে তো কিয়ল্লাই? নামাজল্লাই। কিয়ল্লাই ও? নামাজল্লাই। ইমাম সাব সালাম ফিরানোর ওয়ারে ওয়ারে মুসল্লি উজু ফিরি যাইবো। প্রত্যেক নামাজত। দলিল দিদ্দে ফেকার কিতাবর। গুনিয়াতুল মুস্তামলি, সগিরি, কবিরি, হানাফি মজহাবর মোতাবর কিতাব। মুসল্লি উজু কি গরি যাইবো গই? ফিরি যাইবো গই যেহেনে নামাজত। ইয়া তারা বউত ইমাম ন জানে মসলা ইন। কেবলা উজু বইয়েরে মুসল্লিরে ফিছ দিয়েরে মুনাজাত। ইবা ইজমাউল মুসলিমিনের খেলাফ। মকরুহ, মকরুহ, মকরুহ। নসাই শরীফর হাদিস আছে, সালাম ফিরানোর ওয়ারে ওয়ারে উজুরে অয়তো ডাইনে ফিরি যাইতো গই, নইলে কি অই যাইতো গই? বামে ফিরিতো। তারপর মুসল্লিরে সামনে লইয়েরে দোয়া। জুমার খুতবা হইল্লা গরি দে? মুসল্লিরে সামনে লইয়েরে দে না নাকি ফিছে দে? ও হঅ না? সামনে। জুমার খুতবা ফছিম মিক্কা দে না মুসল্লি উজু দে? তারা দোয়া গরে না ন গরে? এতারা দোয়ার সময় মুসল্লিরে সামনে লই দে। ইয়ো, কবর জিয়ারতর মধ্যে কি লইবে? কবররে সামনে লইবে। ইবা অইলদে কি সুন্নত। উবা অইলে সুয়ে আদবি, সুন্নতর খেলাফ। আল্লাহ যেন বেগ্গুনরে বুঝিবার তৌফিক দান গরুক, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।